สวัสดีครับ พี่น้องเอฟซี ผู้ที่กำลังติดตามรับชมช่องจากมนตรีชนะพันธ์ครับ สวัสดีเสาร์วันอาทิตย์พี่น้อง มีงานเลยครับมื้อนี้ แต่ว่าช่วงเช้าว่างอยู่ครับ ก็เลยเอาเจ้าลำเพลินนะครับ ออกมาล่าแต้มที่ 8 ต่อพี่น้อง เอามาโรงเรียนครับนี่ เอามาแก้มือเจ้าเพชรสารคามมื้อวันศุกร์นะครับ วันนี้ผมบ่เสือตุบตูดมา ก็คิดว่าสิบ่พลาดแล้วพี่น้อง โอ้ นี่เสียงนกป่าขันครับ นี่ครับพี่น้อง เอา เดี๋ยวฮู้เรื่องครับ เดี๋ยวฮู้เรื่อง โอ้ เสียงดีไปคนนี้ ภาวนาว่าอย่าให้ฝนตกกับพ่อพี่น้องเพิ่น แต่ว่ารินแต่เช้าพุ้นล่ะครับ สมุทรปราการ ทางปากน้ำมืดคืออยู่พี่น้องเอ้ย นี่เสียงนกป่าขันแล้วครับ เดี๋ยวรอฟังเจ้าลำเพลิน นาน สร้างใดครับพี่น้อง เหรียญข้ามือครับ นกป่าตัวนี้เหียกหน้าหนาพี่น้อง โอ้ เหียกที่ว่ามันนกต่อบ่ล่ะครับ บ่เข้านะ มื้อนั้นผมเอาเพชรสารคามมา มันเข้าฮ่วมต้นนี่ ต้นขี้เหล็ก แต่มันบ่เข้า นี่ อยู่ทางหลังคานี่พี่น้อง กี่ดีนี่ เฮ็ดจั่งใดสิได้น้อวะ เหียกหลายครับ พุ้นครับ เจ้าลำเพลินกำลังเหียกอยู่พุ้น แค่นี้บ่ตกพี่น้อง บ่ตก อากาศดีครับมื้อนี้ วันอาทิตย์นะครับ มื้ออื่นก็หยุดอีกครับ พุ้นครับ ผมเปิดไว้ราคา 45 นะ สำหรับผม คันแม่นเล่นสายเมือง เล่นสายไฟได้บ่แพงครับ สำหรับนก 45 เพราะว่าตัวผมซื้อมาเจ้านำขบวนกับเจ้าเพชรสารคามเนี่ยกำลังฝึกสายไฟคือกัน เอาแต่นกเก่าๆมา เพราะว่ามันเล่นสายไฟได้พี่น้อง ตัวนี้ขาดอ่างหนุนอ่างนี่ครับนี่ เพชรสารคามครบเครื่องครับ เบอร์ 1 ของผมตอนนี้แหละ เอาจั่งมาลุ้นนำกันพี่น้อง กลับไปแต่งตัวมางานกันครับ ผมฝาก รปภ. ไปแล้ว บ่มีปัญหา มาล่าแต้มที่ 8 ครับ มื้อนี้สิเฮ็ดให้เจ้าของได้บ่ สำหรับเพชรสารคาม สำหรับลำเพลินนะครับ ล่าแต้มที่ 8 เพราะว่าก่อนทายขนมี 7 แต้มครับ เรียบร้อยครับพี่น้อง เรียบร้อยแล้ว ฝนตกรินปล่อยๆครับ เอานกลงพอดีเลยครับ ปลดล็อกให้เจ้าของได้แล้วครับพี่น้อง แต้มที่ 8 นะครับ สำหรับเจ้าลำเพลิน ครับพี่น้อง นี่แหละครับ ผู้เฝ้านกให้ พี่สมจิตนะครับ ผู้หาค้อนแนะนำ เอา ปลดเอา หัวหน้าปลดเอา เพิ่นสิเอาไปดูแลครับ ไปเลี้ยง เพิ่นสิไปเลี้ยง โอ้ จับดีๆ เด้อ พี่จิตรเอ้ย หลุดเด้อ ค่อยๆ หมุนคืนก่อน หมุน หมุน หมุนแบบนึง หมุน หมุนแม่ หมุนตามเกลียวมันแม่ หมุนออกไหมครับ เออ จั่งซั่นละ มันจะมีถุงเอาอยู่บัดนี้ครับ ปลดล็อกให้เจ้าของได้แล้วพี่น้อง สำหรับเจ้าลำเพลินนะครับ เจ้าของสิปล่อยเราเลย แต้มที่ 8 นะครับ แต้มที่ 8 ปลดล็อกได้แล้วพี่น้อง ผมใส่ก่อนฝนตกนี่พี่จิตร วันนี้ฝนลิ่นๆ กันเลย ผมสิมีมางานอยู่ศูนย์พักนี่ อ๋อ มีงานมามื้อนี่ แม่น เขาสิไปสนามหลวงนี่ แต่ว่าผมได้ อ๋อ มีหน้าให้รถมาเมื่อกี้นี่ รถไอ้ คน 500 คนน่ะ คนอันนั้นน่ะ แม่น ถวายพระพรในหลวง ร.10 ผมมาเป็นวิทยากรอบรมซะนี่มื้อนี้ ครับ ครับ ธรรมดาต้องถือเป็นครูแหม เอ้า ปลดนกก่อนพี่น้อง จั่งว่ากัน ครับ เรียบร้อยแล้วพี่น้อง อ้วนพี่ขนาด เอา พี่จิตรไปดูแลดีๆ เด้อ ครับ ครับ มาแล้วครับ มาแล้ว มาแล้ว สำหรับเจ้าลำเพลินนะครับ สุดยอดแล้ว สิได้เอาลงแล้วพี่น้อง เพราะว่าฝนตกแล้วครับบัดนี้ ผมย่านนกมันป่วย ราคาแบ่งนะครับ เปิดกันป่วย 4,500 บาทนะครับนี่ ประมาณนี้ครับผม ไม้เดียวก็พอละมื้อนี้ครับ ฝนตกแล้ว จั่งว่ากันครับผม สำหรับคลิปนี้ สวัสดีพี่น้องไปที่เพียงเท่านี้ก่อนครับ สวัสดีครับ